เกิดอีหยังขึ้น ตุ่นเอ หรือว่าท้าวบุญเอ อาสาสมัครกู้ภัยพิชิตถ้ำล่องแจ้ง บอกลาลูก บอกลาครอบครัว กำลังจะออกเดินทาง หรือว่าจั่งใด อาจจะข้ามมาฝั่งไทย หรือว่าอาจจะไปซอกเวียกเฮ็ดงานทำอยู่สถานที่อื่นกันแน่ สบายดี FC แฟนคลับทุกๆ ท่าน หลายคนก็ตั้งตารอคอยเบิ่งข้อมูลข่าวสารเกี่ยวกับทีมงานของบ้านล่องแจ้ง ของเมืองล่องแจ้ง มื้อวานนี้ก็จัดไปให้ตามคำขอคลิปหนึ่ง นั่นก็คือ เรื่องราวของน้องภูผา หรือว่าน้องมืด แล้วก็ได้เดินทางมาอยู่นครหลวงเวียงจันทน์เนาะ สำหรับมืด มาหาเวียกเฮ็ดงานทำ ก็เห็นลาวรีวิวสินคอกสินค้า แล้วต่อมาก็เห็นโพสต์ซอกหาเวียกเฮ็ดงานทำ ก็หวังว่าน่าจะมีงานใหม่ๆ นี่แหละ แต่ว่าเห็นทั้งวัด พระอาจารย์วัดป่าภูค้อทางสะหวันนะเขต เห็นโพสต์เกี่ยวกับท้าวมืดอยู่ใน ท่านผู้ชมเอ้ย แต่ว่าก็บ่ฮู้ว่าท้าวมืดจะได้ลงไปบวชตามที่เว้าบ่ ก่อนหน้านี้เพิ่นบอกว่าเพิ่นบวชอยู่นครหลวงเวียงจันทน์ประมาณ 7 วัน แล้วจะสึกออกมาแล้วก็จะไปบวชต่ออยู่ที่สะหวันนะเขต แต่ก็เห็นเงียบไปก่อนท่านผู้ชม อันนั้นก็คือเรื่องของท้าวมืด บาดนี้มาเรื่องของท้าวเอ หรือว่าบุญเอเนาะท่านผู้ชมเนาะ คือบุญเอนี่เป็นผู้หนึ่งที่จิตใจบ่สามารถที่จะเดินไปข้างหน้าได้ง่ายๆ เนาะ ช่วง 3 วันนี่จะได้เห็นการเคลื่อนไหวของท้าวเอนี่ตลอดเวลาเลย การโพสต์การเคลื่อนไหวของลาวก็ตัดพ้อท้อถอยในชีวิต บ่ว่าจะเรื่องของอ้าย บ่ว่าจะเรื่องของผู้ใดเนาะ บ่ว่าจะเรื่องของคิดฮอดทั้งกู้พอกกู้ภัย เห็นบ่ เมื่อประมาณ 2 วันที่ผ่านมานี่ เพิ่นก็ลงคู่กันกับท้าวอ้วนเนาะ ลงรูปคู่กันกับท้าวอ้วนตอนอยู่หน้าถ้ำ และก็พร้อมเขียนว่า ฮอยยิ้มที่เต็มไปด้วยน้ำตาและความเสียใจ แฮชแท็ก คิดฮอดคนบนฟ้า เจ้าสิฮู้บ่อ้ายเอ้ย ว่าซั่น เห็นบ่ ลาวยอมรับแล้วได้ว่าอ้ายลาวบ่ได้อยู่ถ้ำ คิดฮอดคนบนฟ้าแล้วเด้ ต่อมาเพิ่นก็ได้มาแชร์โพสต์โพสต์หนึ่ง จากกันไกลนะรอบนี้ ว่าซั่นเด้ จากกันไกลนะรอบนี้ เจ้าคือไปไกลแท้อ้ายเอ้ย ว่าซั่น คิดฮอดเจ้าฮู้บ่ ตอนนี้คือตามที่เบิ่งแล้ว บุญเอนี่น่าจะ move on ออกจากจุดนี้แล้วล่ะ ฮู้ว่ามันบ่มีความหวัง ก็ตั้งใจไปทำมาหากินดีกว่าที่จะมาเสียเวลาอยู่กับนี่ น่าจะคิดแบบนี้แหละ เมื่อ 1 วันที่ผ่านมาเพิ่นก็มาโพสต์รูปนี่เนาะ ถ่ายคู่กันกับอินเตอร์ ตอนขี่รถวิบากไปฮับน้ำมาส่งให้หน้าถ้ำเนาะ นี่รูปนี้ เห็นบ่ ไผก็คงจะเห็นแหละ บ่ได้ติดตามเนาะ อันนี้คือบุญเอเด้อ เถิงสิเมื่อย ข้อยบ่เคยจ่ม เฮ็ดหน้าที่ตัวเองให้ดีที่สุด แฮชแท็ก เสียใจที่สุดในชีวิต แล้วก็ต่อมา มาโพสต์รูปเมียกับลูก เห็นบ่ โพสต์รูปเมียแล้วก็ลูก เมื่อประมาณ 40 นาทีแหละเนาะ เนี่ย ตัวนี้ก็ 41 นาทีที่ผ่านไป เห็นบ่ โพสต์รูปหยอกลูกเนาะ หยอกลูก ก่อนที่จะจากลากัน ทุกคนบ่ฮู้ว่าลาวสิไปไสเลยเด้นี่ อยู่นำเฒ่าเด้อลูก ว่าซั่นเด้ ถ้าพ่อแม่เด้อ คิดฮอดลูก โอ้ ทั้งพ่อทั้งแม่ ทั้งพ่อทั้งแม่ ออกจากเฮือน ปะลูกน้อยไว้กับพ่อเฒ่าแม่เฒ่า ก็คือว่าแหละทุกคนเอ้ย เนาะ มันก็เห็นมีคลิปวิดีโออยู่ตอนเพิ่นบอกลาลูกของเพิ่น แต่ว่าเฮาย้านติดอันน่ะ กฎชุมชน เพราะว่าทุกมื้อนี้ โอ้ย กฎชุมชนมันหลายโพด ถ่ายติดเด็กน้อยก็บ่ได้ นู่นนี่นั่น แม้แต่กระทั่งเอ่ยคำว่าเด็กน้อยนี่ก็ยังบ่ได้นะ ทุกคนเอ้ย ขอบ่เอาวิดีโอตัวที่ลาวหยอกกับลูกลาวมาให้เบิ่งซะ ให้แต่เป็นรูปภาพแนวนี้ให้เบิ่งก็แล้วกันเด้อทุกคนเนาะ อันนี้คือการเคลื่อนไหวของบุญเอ นั่นหมายความว่าทุกคน คันถ้ากรณีว่าสิมาเฝ้าแต่หน้าถ้ำ สิมาอยู่กับหน้าถ้ำแบบนี้ตลอดไป เงินเดือนก็บ่มี สิเอาเงินคำกำแก้วไสมากิน ปกติแล้วบุญเอนี่น่าจะเฮ็ดอยู่ภูเบี้ยเนาะ เป็นช่างเชื่อม ช่างจอดอีหยังต่างๆ นี่แหละ เงินเดือนก็บ่ธรรมดาเด้ คันเป็นช่างขนาดนี้เนาะ ก็สิหากสิพอกุ้มอยู่กุ้มกินอยู่ คันอยู่ทางภูเบี้ย แต่ว่านับตั้งแต่มื้อที่คนติดถ้ำวันที่ 19 เดือนแล้ว แม่นบ่ วันที่ 19 เดือนแล้ว มาฮอดปัจจุบันนี่ มันก็เดือนกับ 11 มื้อแล้วได๋ เดือน 11 12 มื้อแล้ว เพราะฉะนั้นคันบ่ไปนี่เขาก็บ่ให้เงินเดือนอยู่แล้ว บ่ไปเขาก็บ่ให้เงินเดือน คันกรณีว่าเจ้าเฮ็ดเวียกอยู่หั่นแล้วเจ้าเกิดอุบัติเหตุอิหยังต่างๆ แท้เขาให้เงิน แต่อันนี้มันบ่แม่นเกี่ยวข้องกับเวียกอยู่หั่น คือยุติออกจากเวียกแล้วก็มาช่วยค้นหาคนติดถ้ำ เพราะฉะนั้นมันเป็นไปบ่ได้ที่เขาเจ้าจะเอาเงินเดือนให้ แล้วก็บ่แน่ใจว่าครั้งนี้แม่นทางบุญเอกกับเมียนี่นะ จะสืบต่อไปเฮ็ดเวียกอยู่บ่อนเก่า หรือสืบต่อไปเฮ็ดเวียกอยู่บ่อนใหม่ ตามที่เบิ่งแล้วก็ระยะทางห่างจากบ้านเขาเจ้าก็ได้ยินว่าบ่ไกลนะ อันบริษัทภูเบี้ยไมนิ่งนี่ ห่างจากจุดนี้บ่ไกลเลยทุกคน มันเป็นสายแร่คำเดียวกัน ภูเบี้ยนี่เป็นบ่อคำที่ใหญ่ที่สุดในประเทศลาว ก่อนหน้านี้มีทั้งฝรั่งมั่งค่าเขามาสัมปทาน สัมปทานประมาณ 25 ปี จบไปแล้ว และตอนนี้คือว่าได้ยินว่ามีทั้งจีนบ่ หรือว่าทั้งผู้ใดมาสัมปทานต่อนะทุกคนเอ้ย มาสัมปทานต่อ นั่นหมายความว่าบ่อคำตัวนี้อย่างน้อยๆ 100 ปีพู้นแหละ จึงสิขุดค้นให้มันหมดนะ 100 ปี มันก็เลยมีสายแร่อยู่ตามแขวงไซสมบูรณ์นี่นะ หลาย ภูเบี้ยนี่มันอยู่ติดสองแขวง แขวงไซสมบูรณ์กับแขวงเชียงขวาง หม่องใดที่มีบ่อทองคำนี่ ถ้ามีสายน้ำออกมานี่ คนอยู่ท้ายน้ำนี่จะได้รับผลประโยชน์ พากันไปฮ่อนคำ ฮ่อนขี้ซงขี้ทรายก็ได้คำมา มันเป็นลักษณะแบบนี้นะท่านผู้ชมเนาะ อันนี้คือเรื่องราวชีวิตของตุ่นเอเด้ บ่แม่นตุ่นต่ายเนาะทุกคนเนาะ เมื่อกี้บ่แม่นหลงเว้าตุ่นต่ายบ่ทุกคน ตุ่นเอเด้เนาะ บุญเอ ก็ฝากไว้ส่ำนี้ก็แล้วกันเด้อ เป็นห่วงเป็นใยทุกคนเอ้ย อันหนึ่งก็อ้ายตนเอง อันหนึ่งก็คนร่วมบ้าน คันถ้าบ่คาดการณ์คาดงานมา มันก็เป็นไปบ่ได้ คาดการณ์คาดงานมา ครอบครัวสิเอาเงินคำกำแก้วใสไปซื้ออยู่ซื้อกิน อันนี้คือคำถามเนาะ จากนี้ไปก็คงจะบ่ค่อยเห็นบุญเอไปอยู่หน้าถ้ำอีกแล้ว จากนี้ไปทุกคนก็จะเริ่มลืมเรื่องราวของคนติดถ้ำ เริ่มลืมเรื่องราวของครอบครัวคนติดถ้ำไปเทื่อละน้อย ละน้อย ละน้อย สุดท้ายแล้วมันก็จะมีประเด็นใหม่ๆ เรื่องราวใหม่ๆ ที่น่าสนใจมาทับถมเรื่องเก่า แล้วทุกคนก็จะลืมบุญเอและชาวเมืองล่องแจ้งไปอีกบ่ช้าบ่นาน ก่อนที่พวกเขาจะหลงจะลืมเรื่องราวดังกล่าว อยากให้ทุกคนกดแชร์คลิปนี้ไป เอาไว้ในอกในใจเนาะ เพื่อเป็นห่วงเป็นใย เพื่อส่งกำลังใจไปให้ท้าวเอและก็ครอบครัว มูฟออน ตัดสินใจไปแล้ว เถิงใจจะอยู่หน้าถ้ำเนาะ แต่ว่าเรื่องปากท้องมันก็สำคัญ เฮ็ดให้ต้องเดินทางออกจากหมู่บ้าน ขอให้ประสบผลสำเร็จก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์ พ้อกันใหม่ในคลิปหน้า สบายดี